వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ న్యూ వీడియో ఉపేంద్ర గేమింగ్. సో గాయస్, ఈరోజు వీడియోలో వచ్చి నేను ఈరోజు అయితే ఒక ఈవెంట్ వచ్చింది. సో దాని ఈవెంట్ గురించి అయితే మీకు అయితే ఎక్స్ప్లెయిన్ చేస్తాను. సో మనం కూడా ఒక స్పిన్ చేద్దాము. సో ఏందో ఫ్రీ స్పిన్ అనేది వచ్చింది. సో చూద్దాం. సో ఆ ఈవెంట్ ఎలా ఉంటుంది ఏంది అనేది. సో ఈ 2 days లోపలికి మీకు ఎమోట్ అవన్నీ వచ్చేస్తాయి గాయస్. ఈ కాయిన్స్ కానీ మీరు కానీ కలెక్ట్ చేసినట్లుగానే అయితే. సో చూడండి, ఇదే నా ఈవెంట్ వచ్చి. సో చూద్దాం. సో చూడండి గాయస్, 499 రూపాయలకే ఈ బండి ఇది వస్తుంది. సో 299. సో ఇట్లన్నిటికి డిస్కౌంట్ ఇస్తాడనమాట. సో డిస్కౌంట్ ఎంతకి ఇస్తాడు ఏంది అనేది అయితే తెలియదు. సో దీని మీద ట్యాప్ చేయాలి. ఫస్ట్ స్పిన్ ఉంది కదా, ఫ్రీ డ్రా అని ఉంది కదా. సో దాని మీద ట్యాప్ చేసి మనకు డిస్కౌంట్ ఎంత పడుతుందో దాంట్లో అయితే చూపిస్తుంది. దాని ప్రకారం మనం కొనుక్కోవచ్చు గాయస్, ఓకేనా. సో ఇప్పుడు మనం అయితే దీనిపైన అయితే క్లిక్ ఇచ్చేద్దాం. ఫ్రీ డిస్కౌంట్ అని ఉంది కదా, దాని మీద అయితే క్లిక్ ఇచ్చేద్దాం గాయస్. సో చూడండి, ఫ్రీ స్పిన్ అని ఉంది కదా, దాని మీద అయితే క్లిక్ ఇచ్చేయండి. సో ఇక్కడ 55, 75, 60, 66, 66, 50, 80, 70 ఉంది కదా. సో నాకైతే దీంట్లో 80% ఆఫర్ అయితే రావాలని అనుకుంటున్నాను. సో చూద్దాం గాయస్, ఫ్రీ డ్రా అయితే తిప్పేద్దాం. సో చూద్దాం. సో తిప్పేసాం గాయస్ ఫ్రీ డ్రా అయితే. సో నాకైతే 60% ఆఫర్ అయితే వచ్చింది. సో 60% ఆఫర్ కాబట్టి ఫ్రీ డ్రా అయితే నేనైతే తీసేసుకున్నాను. సో ఈ ఐటమ్స్ నచ్చకపోతే మళ్ళీ రీఫ్రెష్ అయితే చేసుకోవచ్చు. సో ఇక్కడ చూడండి, రీఫ్రెష్ అని ఉంది కదా. ఈ ఐటమ్స్ మనకి ఏవి నచ్చకపోతే రీఫ్రెష్ చేసుకోవచ్చు గైస్, ఓకేనా. సో ఇక్కడ చూడండి, స్కేట్ బోర్డు 159 డైమండ్స్. సో పెంగ్విన్ వచ్చి 279 డైమండ్స్. బ్యాక్ ప్యాక్ వచ్చి 199 డైమండ్స్. సో అన్నీ బాగానే ఇస్తున్నాడు. సో చూద్దాం, రీఫ్రెష్ కొట్టేద్దాం. ఫ్రీగా ఉంది కదా ఎట్టో. సో రీఫ్రెష్ అయితే కొట్టేసాం. సో ఇక్కడ చూడండి గైస్, పాండా అయితే 199 డైమండ్స్ బ్యాక్ ప్యాక్. సో ఈ క్యారెక్టరు, సో అన్నీ అయితే డిస్కౌంట్లో అయితే నాకు 60% అయితే వచ్చింది డిస్కౌంట్. సో మళ్ళీ రీఫ్రెష్ కొట్టాలంటే 10 డైమండ్స్ పెట్టి తిప్పుకోవాలంట. ఇంకా మళ్ళీ నేను డిస్కౌంట్ తిప్పలేనేమో, ఒక్కసారి ఏమో డిస్కౌంట్ది. సో డిస్కౌంట్ మాత్రం ఒకసారేను. ఆల్ ఐటమ్స్ వచ్చి ఇవే గాయస్, చూడండి ఆల్ ఐటమ్స్. ఇంకేం దీంట్లో ఏమి ఇంచలేదు వీడు. స్కేట్ బోర్డు, పాండా, బ్యాక్ ప్యాక్. సో గాయస్, నాకు ఈ బ్యాక్ ప్యాక్ కావాలి గాయస్. ఎంతలో ఉన్నాయి కొంటాను. సో ఇంకోసారి రీఫ్రెష్ కొద్దాం. 10 డైమండ్స్ వస్తే పోయినాయి. ఇవన్నీ నాకు అక్కడ ఉండేటివే గాయస్. మళ్ళీ 10 డైమండ్స్ రీఫ్రెష్. ఓ మై గాడ్, యాక్చువల్లీ ఇది ఎప్పుడు ఉన్నట్టుగా ఇస్తున్నాడు గాయస్. ఏంది వీడు? బ్యాక్ ప్యాక్ వచ్చింది గాయస్. సో బ్యాక్ ప్యాక్ చూడండి గాయస్, 199కే ఇచ్చేసాడు బ్యాక్ ప్యాక్ అయితే మనకి. సో చూడండి, బ్యాక్ ప్యాక్ అయితే భలే ఉంది. సో ఈ బ్యాక్ ప్యాక్ కొనాలని నేను ఇప్పటి నుంచి అయితే చూస్తున్నాను. సో 199 అయితే పెట్టి కొనేస్తున్నాను గాయస్. సో చూడండి, 199 పెట్టి అయితే బ్యాక్ ప్యాక్ కొనేసాను. సో ఒకటి కొనేసాం కదా, ఇంకా మనం మళ్ళీ ఫ్రీ డ్రా అయితే తిప్పాలి. సో ఫ్రీ డ్రా మళ్ళీ డిస్కౌంట్ ఎంత వస్తుందో ఇంకా మళ్ళీ చూద్దాం. సో 70% డిస్కౌంటా? ఓ మై గాడ్, అబ్బా, 70% డిస్కౌంట్. అదేదో ముందే వచ్చింటే పోయాను కదరా. సో గాయస్, నేనైతే 199 పెట్టి అయితే దాన్ని అయితే కొనేసాను. మళ్ళీ అయితే 10 డైమండ్స్ పెట్టి తిప్పుదాం ఫ్రీ స్పిన్. సో ఇంకేమి ఉన్నాయి దీంట్లో, నాకేమీ నచ్చట్లే గాయస్ దీంట్లో ఉండేవి అయితే. సో ఉనండి గాయస్, ఇది ఏందో కార్ ఏమోటో ఇది. సో చూద్దాం ఇది కార్ ఏమోటో లేదా అనేది. ఆడికి వెళ్ళి చూద్దాం. సో ఉన్నాడు గాయస్, బ్యాక్ ప్యాక్ చూపించేస్తాను మీకు. సో బ్యాక్ ప్యాక్ చూడండి, పర్లేదు. సో నేను దీనికోసం అయితే వెయిట్ చేస్తున్నాను. సో బ్యాక్ ప్యాక్ అయితే వచ్చేసింది. సో 400 డైమండ్స్ గాయస్ ఆ బ్యాక్ ప్యాక్ వచ్చి. సో బ్యాక్ ప్యాక్ అయితే వచ్చేసింది. సో ఇంకోటి ఏంటంటే, ఏందో ఎమోట్లోకి కదా వెళ్ళాలి మనం. సో ఎమోట్లోకి వెళ్ళిపోదాం. ఎమోటు అదేనా కాదా అనేది చూద్దాం గాయస్.
కార్ అమౌంట్ ఎక్కడ ఉంది బాస్? కార్ అమౌంట్ కాదు గాయస్ అదైతే. సో కార్ అమౌంట్ అయితే అది కాదు. మళ్ళీ దాన్ని ఓపెన్ చేయాలా? ఏంది ఇది? ఈవెంట్లో కనిపించలేదు ఏంది ఇది? సో గైస్ మళ్ళీ మనం గేమ్ అయితే ఓపెన్ చేయాలి. సో మళ్ళీ ఓపెన్ చేస్తాను. సో చూడండి, గేమ్ మళ్ళీ రిఫ్రెష్ చేయాలి. సో చూద్దాం. సో గాయస్ డైమండ్ నాకు ఆడితే 399 ఉండే గాయస్, 399. సో 400 బ్యాక్ ప్యాక్ అది. సో డైమండ్స్ 400 డైమండ్స్ బ్యాక్ ప్యాక్ అది. సో బాగానే ఉంది బ్యాక్ ప్యాక్. సో బ్యాక్ ప్యాక్ చూస్తున్నాను కదా, సో సూపర్ ఉంది బ్యాక్ ప్యాక్ అయితే. సో ఆ బ్యాక్ ప్యాక్ కోసం అయితే వెయిట్ చేస్తున్నాను నేనైతే. సో ఆ బ్యాక్ ప్యాక్ అయితే నాకు లేదు. సో బ్యాక్ ప్యాక్ అయితే మనకు వచ్చేసింది. సో పాండా బ్యాక్ ప్యాక్ కొనాలి గాయస్ ఇంకా నేనైతే. సో ఆ పాండా బ్యాక్ ప్యాక్ కూడా కొనేస్తాను. సో నేను 6 బ్యాక్ బాడీకి దానికోసం అయ్యో మళ్ళీ వచ్చేసాను గాయస్ నేను. మళ్ళీ ఇంకోసారి అయితే పోద్దాం లాగౌట్ కొట్టి. సో నేను మాటల్లో పడిపోయి సో వచ్చేసింది. ఓకేనా? సో మళ్ళీ అయితే ఓపెన్ చేసేద్దాం. సో నాకు ఇంకా 5 days ఉంటుంది గాయస్ ఇంకా ఆఫరు. 60 డైమండ్స్ వస్తాయి. సో మళ్ళీ అయితే తిప్పుదాం. మళ్ళీ అయితే ఈ ఐటమ్స్ కొనేస్తాను. ఇది కాదు, ఇదే దీంట్లోకి వెళ్ళిపోయి ఓకే. సో గాయస్ చూడండి, నాకైతే ఆ అమౌంట్ నచ్చలేదు. సో మళ్ళీ రిఫ్రెష్ చేసేద్దాం. సో 59 డైమండ్స్ పారాషూటు. సరే 59 డైమండ్స్ పెట్టి కొనేద్దామా పారాషూట్? లూట్ బాక్స్ కొందామా? 59 డైమండ్స్ పారాషూట్ మేలే. 59 డైమండ్స్ కొనేసాం పారాషూట్. సో మళ్ళీ ఫ్రీ డ్రా. సరే మళ్ళీ ఇది తిప్పేద్దాం. 80% ఆఫరు. అబ్బా సూపర్ భయ, నువ్వు సూపర్ భయ. సో మళ్ళీ నాకు ఏం నచ్చలేదు. 39 డైమండ్సా? సో రేపు వచ్చిన తర్వాత దీంట్లో ఇది కొనేస్తాను. సో ఇది ఇంకా రిఫ్రెష్ కొడదామా? సో లూట్ బాక్స్ కూడా నా దగ్గర అది లేదు గాయస్. సో మళ్ళీ రిఫ్రెష్ కొడదాం. పాండా బ్యాక్ ప్యాక్. అబ్బా పాండా బ్యాక్ ప్యాక్ 59 డైమండ్స్కేనా? సో చాలే గాయస్, రేపైతే దీన్ని అయితే కొనేస్తాను పాండా బ్యాక్ ప్యాక్. సో ఇంకా నాకు దీంట్లో ఏమీ నచ్చలేదు. సో ఈ వీడియో ఇంతే గాయస్. నచ్చితే లైక్, షేర్, సబ్స్క్రైబ్. సో పక్కనే ఉన్న బెల్ ఐకాన్కి అయితే ఒక క్లిక్ ఇచ్చేసుకోండి. సో ఈ వీడియో ఇంతే గాయస్. బాయ్.